안녕하세요, 김장건입니다. 4월 중순이 되면서 6콘도 드디어 최저 온도가 영상권으로 올라왔어요. 제가 열심히 만든 이글루도 곧 생을 마감할 것 같아요. 그래서 제 김치냉장고를 추억할 겸 영상을 한 개 만들려고 해요. 이 동네에는 남는 게 나무니까 이글루 앞에서 나무 불로 구운 닭꼬치를 만들 거예요. 별거 없어요. 닭꼬치랑 야채, 꼬치에 꽂아 구울 겁니다. 물론 소스도 만들어야겠죠. 그러니까 소스부터 만들겠습니다. 이렇게 많이 들어갔어요. 하지만 필수인 건 요 4개입니다. 뭐 이렇게만 넣어도 꽤 그럴듯한 떡꼬치 소스가 됩니다. 예, 닭꼬치가 아니고 떡꼬치 맛이 나네요. 근데 그냥 이렇게만 만들어도 충분히 맛은 있을 거예요. 지금부터 들어갈 재료들은 필수는 아니지만 넣는다면 훨씬 맛있는 소스가 나올 거예요. 양파분 1티스푼, 마늘분 1티스푼, 케이엔페퍼 1티스푼, 그리고 영상엔 안 나왔지만 고춧가루도 1티스푼 넣었고요. 생강분 3분의 1티스푼. 어째 다 가루네요. 그치만 이런 소스를 만들 때는 가루로 된 걸 쓰는 게 진짜 편합니다. 다음은 우스터 소스입니다. 이걸 넣어줘야 바베큐 소스 만드는 느낌이 나더라고요. 넘치게 2티스푼 넣었어요. 오레가노 3분의 1티스푼, 넌맥 1티스푼, 정향 1개, 후추 몇 개야? 한 10알쯤 넣었나 봅니다. 여기서 생소한 게 아마 넌맥일 텐데 뭐냐면요, 견과류 같은 이름이고 그런 생김새인데 도토리 같이 생겼어요. 근데 이건 씨앗이래요. 견과류인 척 매겨서 넌맥인가? 죄송합니다. 아무튼 맛은 정향과 얼개수 잎을 섞은 맛이에요. 넌맥이 없다면 정향과 얼개수 잎을 쓰시면 될 것 같습니다. 정향과 얼개수 잎이 없다면 넌맥을 쓰세요. 뭔가 비슷한 맛이지만 또 완벽하게 같은 맛은 아니기 때문에 넣고 싶은 걸 다 넣었어요. 이제 식물들을 손질할 건데요. 대파가 정말 먹고 싶은데 파는 곳이 없어가지고 쪽파를 준비했습니다. 머리 부분은 그냥 잘라줄 거고 이파리 부분은 얘네끼리 모아줄 거예요. 저번 음식에 썼던 이탈리안 파슬리가 남아서 처분할 겸 잘라서 소스에 넣어줄 거예요. 맛은 있는 줄도 몰랐으니 안 넣어도 됩니다. 파프리카는 파랑 마찬가지로 꼬치우리 필수죠. 구워서 먹으면 단맛이 극대화되니까 꼭 껴주도록 합니다. 지금 자르는 것만 봐도 먹고 싶네요. 이건 제가 예전에 만든 도시락인데 통째로 구운 파프리카 껍질을 벗기고 안을 비운 다음 직접 만든 고기 완자로 인터널 3단 도시락을 만들었어요. 뚜껑을 닫고 주변에 있는 숯가스로 가려주면 열대우림 사이에 숨은 데트콩이 떠올라서 월남파병으로 지었던 기억이 있네요. 뭐 그냥 그렇다고요. 양파도 적당한 크기로 잘라주면 파 3종 세트가 모두 준비가 됩니다. 저는 색을 예쁘게 하고 싶어서 적양파를 썼어요. 닭고기는 허벅지 살을 썼습니다. 뼈와 살을 분리하겠다는 마음으로 괴롭히다 보면 이렇게 뼈와 살이 분리됩니다. 같은 마음을 4번 정도 더 먹으면 준비한 고기는 발골이 끝나고요. 닭다리뼈 삶은 물을 소스에 넣어줄 거예요. 그냥 물을 부어도 될 정도의 맛차이지만 이렇게 하면 닭뼈를 버린 게 아닌 게 되니까 어렸을 적 부모님의 가르침이 헛되지 않은 기분이 듭니다. 살과 뼈 모든 걸 주는 닭한테 참 고맙네요. 사실 버리면 그만인 뼈를 내가 쓴 거니까 닭이 나한테 고마워해야 될 수도 있겠네요. 4분할로 해주면 제 입에는 딱 맞는 크기가 돼서 4분할로 했고요. 꼬치에 꿰일 때 껍질이 있어야 안정감이 있으니까 껍질도 균등하게 붙어있도록 해줍니다. 양념은 고기가 다 익고 발라줄 거니까 소금으로 밑간을 해놔야 맛있어요. 양념이 싱겁기도 하고요. 이제 꼬치에 꽂아줄 건데요. 보통 포장마차 닭꼬치에는 파나 야채를 같이 끼워서 굽지만 저는 장작불로 익힐 거니까 불 조절이 어려울 거예요. 야채는 야채대로, 고기는 고기대로 따로 꽂아줄 거예요. 그럼 이제 음식 준비는 끝났습니다. 냄새 미쳤다.
진짜 맛있다. 안 되겠다. 너무 맛있어.
나중에 먹어야 돼.